주방을 갤러리로 만드는 마법. 더함 CHIQ261 글라스 화이트 냉장고를 소개할게요. 이 냉장고는 단순한 가전이 아니라 당신의 라이프 스타일을 완성하는 오브제랍니다. 3.2T 강화 유리 도어는 생활 오염이나 흠집 걱정 없이 오래도록 새 것처럼 쓸 수 있고, 감각적인 디자인이라 어느 공간에 두어도 자연스럽게 어울릴 거예요. 컴팩트한 사이즈지만 187L 냉장 공간과 751 냉동 공간으로 나뉘어 있어 정말 효율적으로 쓸 수 있고요. 직접 냉각 방식 덕분에 신선함도 오래 유지된답니다. 30년 더함의 기술력으로 탄생한 이 냉장고는 에너지 효율, 저소음 설계, 친환경 냉매 R600A 적용까지 똑똑함과 편리함을 모두 갖췄어요. 고급스러운 글라스 도어는 스크래치 걱정 없고, 넉넉한 수납은 기본, 컴팩트한 디자인으로 공간 활용도까지 높였죠. 자취 시작하며 냉장고 고민 많았는데 이 제품으로 결정하길 정말 잘했다는 후기가 있어요. 컴팩트한데도 수납이 넉넉하고 허리 숙이지 않고 물건 꺼내기 좋은 디자인이더라고요. 냉동실 칸 분리도 잘 되어 있어 냉동식품 보관이 편리하고 깔끔한 디자인도 정말 마음에 든다고 해요. 작은 사무실용으로 찾다가 발견했는데 콤비 디자인이라 공간 활용도도 좋고 글라스 화이트 색상이 정말 깔끔하고 예쁘대요. 음료수나 간식 보관하기 딱 좋은 사이즈의 냉각 성능도 충분하고 소음도 적어서 업무 환경에도 방해가 되지 않는다고 하네요. 가격 대비 성능, 디자인 모두 만족스럽다는 평이에요. 지금 바로 더함 CHIQ 글라스 화이트 냉장고로 당신의 주방을 업그레이드 해보세요.